సకల కోరికలు తీరటానికి శ్రీ లక్ష్మీనారాయణ స్తోత్ర శతనామావళి. ఓం శ్రీయై నమః. ఓం విష్ణవే నమః. ఓం కమలాయ నమః. ఓం శాంఖిణే నమః. ఓం లక్ష్మీ నమః. ఓం వైకుంఠనాయకాయ నమః. ఓం ఇందిరాయ నమః. ఓం పుండరీకాక్షాయ నమః. ఓం రమాయ నమః. ఓం గరుడవాహనాయ నమః. ఓం భార్గవ్యై నమః. ఓం శేషపర్యంకాయ నమః. ఓం విశాలాక్ష్యై నమః. ఓం జనార్దనాయ నమః. ఓం స్వర్ణాంగాయ నమః. ఓం వరదాయ నమః. ఓం దేవ్యై నమః. ఓం హరయే నమః. ఓం ఇందుముఖ్యై నమః. ఓం ప్రభవే నమః. ఓం సుందర్యై నమః. ఓం నరకధ్వంసినే నమః. ఓం లోకమాత్రే నమః. ఓం మహాతపసే నమః. ఓం భక్తప్రియాయ నమః. ఓం దానవారయే నమః. ఓం అంబికాయ నమః. ఓం మధుసూదనాయ నమః. ఓం వైష్ణవ్యై నమః. ఓం దేవకీపుత్రాయ నమః. ఓం రుక్మిణ్యై నమః. ఓం కేశిమర్దనాయ నమః. ఓం వరలక్ష్మ్యై నమః. ఓం జగన్నాథాయ నమః. ఓం కీరవాణ్యై నమః. ఓం హలాయుధాయ నమః. ఓం నిత్యాయ నమః. ఓం సత్యవ్రతాయ నమః. ఓం గౌర్యై నమః. ఓం సౌరే నమః. ఓం కాంతాయ నమః. ఓం సురేశ్వరాయ నమః. ఓం నారాయణ్యై నమః. ఓం హృషీకేశాయ నమః. ఓం పద్మహస్తాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం మాధవ్యై నమః. ఓం పద్మనాభాయ నమః. ఓం స్వర్ణవర్ణాయ నమః. ఓం నిరీశ్వరాయ నమః. ఓం సత్యై నమః. ఓం పీతాంబరాయ నమః. ఓం శాంతాయ నమః. ఓం వనమాలినే నమః. ఓం క్షమాయ నమః. ఓం అనఘాయ నమః. ఓం జయప్రదాయ నమః. ఓం బలిధ్వంసినే నమః. ఓం వసుధాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం రాజ్యప్రదాయ నమః. ఓం అఖిలాధారాయ నమః. ఓం మాయాయ నమః. ఓం కంసవిదారణాయ నమః. ఓం మహేశ్వర్యై నమః. ఓం మహాదేవాయ నమః. ఓం పరమాయ నమః. ఓం పుణ్యవిగ్రహాయ నమః. ఓం రమాయ నమః. ఓం ముచికుందాయ నమః. ఓం సుముఖాయ నమః. ఓం ముచుకుందవరప్రదాయ నమః. ఓం వేదవేద్యాయ నమః. ఓం అబ్దిజామాత్రే నమః. ఓం సురూపాయ నమః. ఓం మార్కేందులోచనాయ నమః. ఓం పుణ్యాంగనాయ నమః. ఓం పుణ్యపాదాయ నమః. ఓం పావన్యై నమః. ఓం పుణ్యకీర్తనాయ నమః. ఓం విశ్వప్రియాయ నమః. ఓం వాగ్రూపిణే నమః. ఓం వాసవానుజాయ నమః. ఓం సరస్వత్యై నమః. ఓం స్వర్ణగర్భాయ నమః. ఓం గాయత్ర్యై నమః. ఓం గోపికాప్రియాయ నమః. ఓం యజ్ఞరూపాయ నమః. ఓం యజ్ఞభోక్త్రే నమః. ఓం భక్తాభీష్టప్రదాయ నమః. ఓం గురవే నమః. ఓం స్తోత్రప్రియాయ నమః. ఓం స్తోత్రకారకాయ నమః. ఓం సుకుమార్యై నమః. ఓం సుపర్ణగాయ నమః. ఓం మాలిన్యై నమః. ఓం మందరధరాయ నమః. ఓం సావిత్ర్యై నమః. ఓం జన్మవర్జితాయ నమః. ఓం మంత్రగోప్త్రై నమః. ఓం మహేశ్వాసాయ నమః. ఓం యోగిన్యై నమః. ఓం యోగివల్లభాయ నమః. ఓం జయప్రదాయ నమః. ఓం జయకరాయ నమః. ఓం రక్షిత్రే నమః. ఓం సర్వరక్షకాయ నమః. ఓం శ్రీ లక్ష్మీనారాయణ దివ్య దంపతీభ్యాం నమో నమః.